지금 녹화를 가는 중입니다. 근데 오늘 뭐 다큐 인사이트? 다큐 온 팀에서 촬영 오신다 해가지고 일단 찍으면서 가고 있어요. 과연 와 있을지. 안녕하세요. 요. 안녕하세요. 기자님, 안녕하세요. 김기혁 기자입니다. 저희가 그 녹화 시작하기 전이랑 그 직후에 예. 꽁다리 영상이라고 저희도 이제 촬영을 계속 하거든요. 네, 괜찮으신가요? 네, 찍어야죠. 아 예. 덥다 더워. 서로를. 꽁다리 찍는 걸 찍으시겠다고? 그러니까 난 촬영하는 거를 꽁다리 찍겠다는데 그걸 찍는 걸 다시 찍으시겠다는 그런 말씀이시구나. 역시. 아니 찍으라고. 찍으시라고. 찍어야죠 이러면. 그지. 계속 더울 거래 이렇게. 진짜요? 미칠 것 같은데 이거 어떡하? 집에서 너무 힘들어요. 너무 힘들어. 너무 더워요 집이. 조명이 지금 따스한 조명. 이럴 때는 이제 부모님의 명언 그 격언을 생각해야지. 가만히 있으면 안 더워. 가만히 있어. 덥다고 하니까 더운 거야. 가만히 있어 안 더워. 자꾸 삼삭대니까 더운 거야. 나가면 좋을 것 같아. 본격 KBS 소통방송 댓글 읽어주는 기자들 안녕하십니까, 김기혁 기자들. 오늘 보니까 뭐 뒤에 뭐가 많지 않습니까? 카메라도 많고 뭔가 어르신들도 계시고 누가 따라오고. 이게 뭐 하는 건가 궁금하신 분들 많으실 텐데, 제가 지난 방송에서 말씀드렸다시피 다큐멘터리 프로그램에서 저희를 굳이 취재를 하시겠다고 오신다고 해가지고 오늘 촬영을 하러 오셨어요. 다큐온이라는 프로그램이고, 이거 9번에서 하는 건가요? KBS? 네, KBS 9번에서 한다고 합니다. 뭐 언제 나가는지는 나중에, 이게 방송이나 특집으로 한다고 하시는데 언제 나갈지는 나중에 추후 공지를 통해서 알려드리도록 하겠습니다. 오늘 그래서 평소보다 더 저희가 럭셔리하고 이게 품격 있게 한번 진행을 해보려고 합니다. 그러니까 여러분 좀 약간 이번 화 왜 이렇게 품격이 있냐, 왜 이렇게 욕 안 하냐 이런 거, 점잖냐. 왜 이렇게 점잖냐 이런 생각을 하실 수 있는데 양해를 부탁드리고요. 우리가 보는 게 아니니까. 공중파에 나간다고 합니다. 공중파 진출이야 우리가. 사실 원래 공중파 기자였던 것. 원래 지상파 기자인데 지상파에 나간다고 좋아하는. 너무 오랜만이라서 제가 좀 너무 떨리네요 이렇게. 오늘 다들 엄청 꾸미고 올 거예요. 아 그래? 기자님, 혹시 소문에 예. 그 기적의 김구라는 소리가 있던데 맞나요? 그건 너무 저의 과분한 칭찬인데요. 네. 김구라 선생은 제가 대학교 때부터 되게 열심히 들었던 개그맨이시긴 한데 저는 뭐 그 정도까지는 아닌 것 같고, 제가 또 독서를 좋아하지 않습니다. 저는 저희 작가님 오셨구나. 저는 독서 스타일이 아니기 때문에 그냥 말하는 거를 좋아하고 소통하는 거를 좋아하는 평범한 기자에 불과합니다. 지금 어떤 현장인가요? 이거? 저희가 이제 오늘 저희가 매주 화요일에 저녁 8시에 녹화를 해요. 저희 프로그램인데 왜 그러냐면 다 자기 할 일이 다 따로 있는 기자들이란 말이죠. 그래서 그 일이 끝나고 나서, 자기 일 끝나고 퇴근하고 나서 해야 되기 때문에 그전엔 10시에 시작했어요. 처음에는. 왜냐 9시 뉴스가 있을 수 있으니까. 근데 지금은 그렇진 않고 8시에 다 모여가지고 같이 이제 촬영을 하고 각자 일하고 퇴근하고 모여가지고 하는 식으로 진행을 하고 있어요. 공무원 집단이 이렇게 열의가 있고. 그니까 제가 무슨 낙을 보겠다고, 무슨 부귀영화를 누리겠다고. 근데 이렇게 그러니까 이제 자기 할 일을 다 마치고 추가로 하지 않으면, 그러니까 처음에는, 지금은 또 저희가 이 일을 전담하고 있는데 처음에는 이제 자기 시간을 쪼개서 하지 않으면은 사실 조직 생활에서는 또 그러면 안 되는 거니까. 그래서 할 일을 하면서 이렇게 시작을 하게 됐죠, 추가적으로. 근데 그러다 보니까 당연히 그렇게 지금 하고 있습니다. 지금 다른 기자들. 에너지가 느껴져요? 다른 기자들이 되게 뭐랄까 그런 에너지로 또 뭔가 이제 기자 생활, 또 어떤 언론 같은 걸 좀 새로운 걸 해보고 싶다 이런 에너지가 있으니까 시작을 했고, 지금 저가 3년째거든요. 이렇게까지 계속 해온 거는 정말, 그래도 외부에서 기자들에 대한 시선이 어떻든지 간에 내부에서도 뭔가 고민하고 노력하는 기자들 에너지가 있으니까 지금까지 이렇게 3년 동안 꾸준히 해온 게 아닌가
한 주도 쉬지 않고 해왔거든요 저희가. 대단하시네. 다들 오시는 건가요? 그렇죠. 이게 안 올 것 같지만 네. 옵니다. 그래서 조금만 기다리시죠. 저희가 이제 네. 8시 정각이 시작이니까요. 8시 한 10분쯤 되면 올래나? 그렇습니다. 아따. 근데 너무 더워. 큰일 났어. 아 어쩔 수 없죠. 이거 어쩔 수 없어. 자, 오늘은 여러분 그 조명도 많고 지금 제 얼굴도 반짝반짝하게 나와야 되지 않겠습니까? 그래가지고 더운데 이해를 좀 해주셔야 될 것 같아요. 너무 더워. 자, 줌에 들어왔나? 들어왔어요? 지금 저기 하시는 일이 뭐예요? 얘는 촬영- 네, 촬영이죠. 저는 촬영 기자고요. 네. 요거를 맨 처음에 요거 구독자인데 저도 요거를 문 기자님 그 들리십니까? 위주로 하는 네. 프로그램이었다가 비디오를 해야 유튜브 시장에서 경쟁력이 있다라고 생각이 들어서 기아 선배랑 같이 논의해서 선배님이 꼭 네, 그렇죠. 선배는 선배 역할을 저는 이제 좀 도와주면은 잘 될 것 같다는 생각이 많이 들어가지고 지금까지 하면서 하면서 했어요. 따라갈 만해 하세요? 아니면 좀 저는 진짜 인정합니다. 너무 인정하고 뭘 인정? KBS에 이런 기자가 또 있을까? 라는 생각을 많이 해요. 너무 재밌게 새롭게 개척해 가면서 하는 모습이 너무 놀라울 때도 많고 그리고 그렇습니다. 진심이 묻어나네요. 진짜요. 저는 오케이, 감사합니다. 소리가 안 들리는 게 맞는 거죠. 규정 씨. 오규정 기자 왔습니다. 안녕하세요. 안녕하세요. 유정아, 우리도 이제 공중파에 나오게 됐어. 네, 저 너무 떨려요. 신경 쓰고 오셨나요? 네, 오늘 저 머리 드라이하고 왔습니다. 개싸기야. 화장도 평소보다 더 잘했어. 그런 날도 있어야지. 아, 그런 날도 있어야지. 기자님 잠깐만 앉아. 네, 잠시만요. 요거 그 위치 좀 한번. 네, 그 정도. 심장이 두근반 세근반. 그러니까 우리가 텔레비에 나온다니. 기자님 네. 들어오시는 거 한 번만. 네, 찍어주세요. 제가 그거 좀 떼주세요. 그럼요. 잘할 수 있습니다. 네, 네. 자연스럽고 멋있게 들어오란 말이야. 그걸. 제가 취재감 이런 거 많이 하거든요. 반가워하면서 들어오는 거. 할 때는 그냥 그 통화는 안녕하세요. 왔어? 네, 싹. 아이고. 안녕하세요. 안녕하세요. 우리 이제 지상파 진출하는 거야. 네, 어? 너무 떨리네요. 이런 누추한 곳에. 우리도 이제 성공하는 거야 이제. 지상파를 만드시는 분들이 왜 그러세요? 저희가 이제 뉴스를 만들지만 이렇게 거꾸로 취재 대상이 돼본 적은 또 없으니까 너무 떨리고 좋네요. 네. 요즘 다루시는 게 뭐죠? 아, 네. 저희 그 유튜브에서 쓰고 있는 읽어주세요. 명찰인데요. 네. 부끄러워. 저는 이제 오교정 기자인데요. 유튜브에서는 목미 얼더미라는 닉네임을 쓰고 있습니다. 무슨 뜻이죠? 목소리 숨겨. 미녀, 얼굴은 더 미녀라는 뜻. 목소리가 좋다는. 어, 네. 이렇게 심오한 뜻이. 네, 심오하다니. 기자님의 심오하다고. 뜻인가요? 아니면 다른 분들이 추천? 구독자들이 다 정해 주시. 아, 이거 제가 지었는데요. 딱죠. 스스로 그렇다고 생각해서 네, 제가 지었습니다. 오늘 어떤 기분으로 이렇게 오세요? 매주 화요일. 저희가 네. 이제 매주 화요일마다 녹화인데 사실은 그 업무가 다 끝나고 모이는 거거든요. 물론 이것도 이제 업무의 연장이긴 하지만 이거는 이제 저희가 본업을 하고 그 이후에 이제 시청자들한테 애프터 서비스를 한다는 생각으로 모여서 하는 거기 때문에 네, 본업을 이제 취재를 할 때는 약간 엄숙하고 진지한 자세로 임한다면 유튜브 녹화를 올 때는 뭔가 조금 더 재미있게 해야 되겠다. 조금 더 소통을 이제 카메라로 우리가 소통을 하지만 유튜브 보시는 구독자들한테 조금 더 친숙하게 다가가고 싶다는 생각으로 네, 기분을 업시켜서 오는 준비를 합니다. 그 보면은 다들 이렇게 에너지가 네. 피치를 치시는 것 같아요. 피치. 네. 하이. 네. 그렇죠. 네, 조금 더
그러니까 원래도 다들 기자들이 그냥 평소에 만나면 다 그냥 동네 친구 같은 그런 되게 친숙한 사람들인데 단지 다루는 아이템이나 이런 것들이 항상 어렵고 뭐 조금 딱딱하고 부정적인 이슈들 이런 것들을 다루다 보니까 이미지 자체도 막 웃고 떠들고 하는 거에 대해서 사람들이 조금 기자들한테 저런 이미지가 있나? 이렇게 생각하시는 것 같아요. 근데 전혀 그렇지 않고 그냥 우리가 다 같이 일상에서 사회에서 부딪히면서 만나는 사람들이다. 그렇게 생각하시면 좋을 것 같아요. 그럼 화요일이 좀 기다려지시는 거예요? 어떠세요? 사실은 업무적으로는 부담이 돼요. 왜냐하면 이거는 정말 처음부터 과웬일로 해서 그러니까 취재 같은 걸 평소에 주중에는 다 하고 약간 엑스트라 워크를 하는 거기 때문에 이제 물리적으로 체력적으로 조금 시간이 많이 투입되고 그런 어려운 것이 있는데요. 근데 이제 뭐 심적으로는 이제 좀 즐겁게 생각하면서 하고 있습니다. 왜 하시는 거예요? 이게 이제 예전에는 기자들이 그냥 어떻게 써도 다 기사가 됐고 그냥 뭐 기자가 쓰는 대로 사람들이 읽는다라고 생각을 했잖아요. 근데 이제 저희가 이제 그 오프닝 멘트를 할 때 늘 4차 언론혁명이라고 얘기를 하거든요. 그러니까 단순히 취재를 해서 기사를 던져주는 시대는 이제 끝이 났다. 우리가 기사를 쓰는 목적은 결국 사람들의 생각을 얼마나 더 중간자적인 역할에서 잘 전달할 것이냐인데 실제로는 그걸 기자들이 제대로 하고 있지 않다는 생각이 들고 늘 갈증을 느껴오거든요. 그래서 이제 조금 더 기자와 그다음에 그 기사를 읽는 독자들의 관계를 더 좁히고 그리고 이제 그 기레기라고 불리는 그 이제 한국 언론의 신뢰라는 것이 떨어졌고 그거를 초래한 것도 역시나 기자들이기 때문에 이제 그런 명예를 좀 회복하고 신뢰를 회복하려면 그거 역시도 기자들이 할 수 있는 게 아닌가 해서 시작을 하게 됐습니다. 네. 멘트 준비했네요. 아우. 인터뷰 많이 해봐가지고. 네. 네, 맞아. 아우. 들어오쇼! 또 누가 들어오시네? 들어오쇼. 정 정렬 기자. 네. 또 한번 들어오시네요. 어서. 상원아! 안녕하세요. 들어오쇼. 잠깐만요. 헤드폰 연결해야 돼요. 일찍 오셨. 연결하고. 네 목소리가 저기 엘리베이터 내리자마자 옛날 정창준 선배가 나한테 맨날 그랬는데. 뭐라고요? 기화야, 네 목소리가 엘리베이터에서도 들리더라. 뭐 그때 그렇게 큰 목소리로 무슨 말을 한 거야? 각자 노트북 펴는 거 아니죠? 야, 저거 보면 이거 보면 될까요? 배고파요. 참어. 어디? 밥 안 먹었어? 네. 왜? 머리 하느라. 그렇지. 무슨 밥이야. 그 머리가 끝에 컬이 좀 미안한데 날카롭다 뭐 하는지 잘 했더니. 모르겠다 오늘. 아 진짜? 아니 일부러 지금 엿먹으라 그러는 거야. 아 옆에 보니까 알겠네. 일부러 약간 화내라고. 꾸안꾸 느낌이에요. 꾸안꾸. 그럼 뭘 했다고 하면 어떻게 해? 꾸안꾸. 더운데 무슨 금산 빌딩까지 갔어. 뭐 드셨는데? 뭐 먹었을 것 같아? 고추장찌개 냉면. 먹었대. 그래. 냉면. 너섬. 아 고추장찌개. 괜찮던데? 맛있지. 어. 한 번씩 생각나지. 너섬 되게 우습게 봤는데 괜찮았어. 너무 아재 같잖아. 아재 입맛이면 그냥 솔직히 인정해요. 내 입맛이 아니라 정혜유 작가 입맛이 약간 아재 입맛이야. 맞춰줘. 우리 1부부터 하는 거 아니야? 아니지. 2부. 잠시만요. 내 헤드폰이. 요거는 무슨 뜻인가요? 아 이거. 예. 아 이거 좀 창피한. 과거에 우리들이 키운 앵커. 뭐라고요? 다시 한번. 네. 우리들이 키운 앵커. 이제 구독자분들이 저 앵커 할 때 우리가 너 키웠다. 키워서 앵커가 된 것이다.
라고 해서 붙여주셨는데 제가 여기 합류하고 계속 이 별명을 못 찾고 있다가 네. 되게 정감이 있고 귀엽고 네. 좋은 것 같아서 안 돼요. 외모랑은 조금 어울리시네요. 외모랑 어울린다고요? 네, 좀 귀여운 스타일이. 그래서 하여튼 이어폰 있어. 계속 쓰고 있습니다. 아, 너무 아직도 마음에 들어서 여기 올 때 마음이 어떠세요? 부담이 되세요? 아니면? 일단 부담보다는 뭐 되게 신나게 오죠. 네, 그게 뭐 보통 일하러 갈 때 항상 느끼는 부담하고는 좀 다른 마음가짐이고 또 재밌으니까 늦게 시작해서 좀 피곤한 게 없지 네. 않은데 네. 그리고 친한 기자들하고 이렇게 들려? 기사 얘기도 하고 또 잡담도 많이 하거든요. 그리고 또 서로 평소에 이렇게 생각들을 매주 나눌 자리가 여기밖에 없어서 이렇게 저는 최근에 좀 개인적인 이유로 몇 번 빠졌는데 예. 되게 가고 싶더라고요. 그래서 뭔가 하여튼 설레고 즐겁고 신나는 마음으로 올 때 재미있으세요? 예, 맞습니다. 김 기자님하고 그럼 어떻게 돼요? 선배. 제가 선배인데 또 형이에요. 그래서 이 방송 하기 전부터 워낙 네. 친해갖고 네. 하면서 더 가까워졌지만 또 이렇게까지 막 이렇게 키운 이 채널을 굉장히 일궈온 데 있어서 좀 사람이 좀 달리 보이더라고요. 그래서 기자로서도 좀 다시 보게 됐고 또 이런 방송을 같이 하면서 또 몰랐던 또 되게 존경스러운 모습들도 알게 되고 뭐 오규정 기자도 마찬가지고 또 손상호 기자도 굉장히 헌신적으로 같이 해주니까 뭐 힘들어도 사실 이렇게 다 같이 힘든 상황이니까 재밌죠. 이 기자가 기자의 모습을 내려놓는 게 힘들잖아요. 솔직히 쉽지 않을 것 같은데 여기서는 진짜 막 오두방정도 떠야 돼요. 그걸 주로 네. 그러시고요. 그것까지는 안 되시는 거예요, 김 기자님은? 저는 이제 뭐 이 정도는 아닌데 저는 좀 거꾸로 약간 좀 진지한 얘기를 할 때가 더 많죠. 근데 이제 그런 건 있어요. 이게 유튜브니까 뉴스랑은 좀 달라야 되는데 또 이제 KBS에서 하는 유튜브고 기자들이 하는 유튜브니까 다른 유튜브랑 또 비슷한 막 이렇게 너무 솔직하게 우리가 가감없이 할 수는 없고 수위 조절하는 게 좀 어려운 것 같아요. 근데 그거를 어쨌든 이게 2년 동안 시간이 흐르면서 각자 좀 뭔가 기준점이 생기고 거기에 있어서 자기가 스스로 이렇게 수위 조절을 잘 해서 뭐 큰 사고 없이 지금까지 그리고 설레는 만큼 막 이렇게 쏟아내면은 뭐 실수가 생길 수도 있는데 그런 거에 비하면 비교적 그런 게 없는 것 같아요. 그 집 얘기, 에어컨 얘기 재밌더라고요. 네. 오버하지 않으시면서. 그러니까 그게 저희가 일단 유튜브는 무조건 성격이 어쨌든 재밌어야 되는데 이제 물론 김 기자가 주로 이제 막 그런 분위기를 끌고 가긴 하는데 김 기자는 진행도 해야 되고 또 기자가 출연해서 자기 얘기를 하기 때문에 마냥 또 이렇게 재밌는 얘기만 할 수 없어서 서로 이렇게 가끔 막 끼어들어서 그런 쓸데없는 소리 하는 것 같습니다. 좋습니다. 감사합니다. 네, 좀 들어보시죠. 네. 잘해주세요. 바로 시작되는 거지? 네. 오케이. 잠시만요. 그래서 내가 지금 하는 말이 지금 문 기자한테 들리나? 여기? 들려요? 아니요. 안 잠깐만요. 제가 뒤에 키고 올게요. 오케이. 이게 지금 정도 많이 일단은 바로 킬게요. 김 기자님 한마디만 쭉 빠질게요. 예, 오늘 어떤 마음으로? 오늘요? 예. 오늘 아이템은 좀 비극적인 사건도 있고 좀 무거운 사건들이 많아가지고 예전 다른 어떤 때보다 좀 이렇게 진중하고 진지하게 진행해야 되지 않을까. 근데 또 보시는 분들이 너무 또 우울하고 진지하는 하는 거는 또 받아들이는 입장에서는 또 약간 불편할 수 있거든요. 그래서 그런 뭐랄까요 진행상의 줄타기 그런 밸런싱 그런 걸 좀 신경 써서 진행을 해야죠. 그게 쉽지 않아요. 그게 쉽지 않아. 그래서 자칫하면 욕 먹기 쉬워요. 그런 거를 이제 잘 조절을 하는 게 중요하죠. 그래서 오늘은 그런 쪽에 좀 포커스를 맞췄어요. 지난주에 오셨으면 즐겁게 찍었을 텐데 지난주에 날씨라서 이 분들하고 합은 어떠세요? 합은 뭐 너무 뭐 지금 뭐 3년 정도 같이 2년 3년 정도 했으니까 이 이상 더 잘 말할 수가 없죠. 원팀이죠 원팀.
뭐좀 교체하고 싶다는 멤버가 있어서 뭐 있는데 뭐 더 잘하는 사람이 올 거란 보장 없기 때문에 그냥 참고 있습니다. 있다고? 있는데? 아니 아니. 자. 잠깐요. 연결됐어요? 들리나 한번 해주세요. 아 헤드폰 쓰셔야 돼 헤드폰. 아니 그래도 내 목소리 되게 뭉치야 들립니까? 아 들리는구나. 헤드폰으로. 오. 딱 보니까 제주의 그 편집실이구만. 안녕하세요. 안녕하세요. 마스크 벗어요. 마스크 쓰고 뵙겠습니다. 중계차 할 때나 봤는데. 아 문 기자 그 뭐야 소개할 때 본인 그거 근육 그거 영상 올려도 되나? 네, 뭐야? 뭔데요? 근육맨이야? 그게 뭔데? 근육맨이야. 아 진짜요? 오, 슈퍼 근육맨이야. 그러면 우통 벗고 해요. 무슨 소리야? 무슨 소리야? 아 그렇지. 아 우리가 또 생각 없이. 나중에 제주 한라봉 뭐 리포트 할 때 그때는 그거 쓰는 걸로 하겠습니다. 제주도에 비 많이 오지 않았어요? 지금은 괜찮아. 여기랑 완전 다르더라고 날씨. 자 그럼 저희 녹화를 시작하겠습니다. 내 폰 어디 갔니? 어디 치웠니? 저도 옮겨놨구나. 녹화 시작하겠습니다. 조각동은 내가 안 나올 텐데. 나오겠 상훈이가 아 문기자 최근도 뭐 사람을 들어서 옮기는 거. 그냥 이렇게 하면 안 돼? 들고 있어. 맞아요. 아 여기 영정사진. 이렇게 하시지 마시고요. 아니 여기다 내가 괜찮아. 자 밝게 웃어. 맞아요. 마이크가 안 들어가요. 마이크 안 나오구나. 들리시죠? 네, 좀. 우리 같이 사진 찍는 거요. 모양 사진 이상해. 잠깐만요. 하나, 둘. 웃으면서. 고생하셨습니다. 고생했어요. 좋습니다. 내일 모레 업로드 돼. 목요일에 업로드 오케이? 구독 버튼까지 누른 당신은 퍼펙트. KBS 뉴스 좋았어. 또 만나요 꼭. 안녕. 에티 멘트 너무 안 어울린다. 너무 어이없는 이야기였어. 아니 근데 줌 소리가 안 들리셨을 텐데. 맞아요. 되게 지루하셨겠네. 그러게. 우리 오늘 하필 게스트가 없어가지고 좀. 바로 일부, 진행하죠. 네, 바로 그냥. 1부 바로 진행해서 야 이제 9시야 여러분. 10시 전에 끝나겠다. 자리 그냥 이렇게 해요? 응. 그대로 하지. 네. 정해줘 와야지. 정혜수. 쓱. 혜수. 그러면 조금만 쉬어볼게요. 세팅을. 오케이 세팅 새로 하고 이런 식으로 하고 있습니다. 기사님 그럼 고기 앉으시는 거예요? 네. 이제는 이제 정상적인 앵글로 봤을 때 평상시에 보시던 앵글. 근데 이게 마치 여론 재판에서 얼굴이 공개된 것처럼 비춰질까봐. 근데 그건 아니고 여튼 그렇게 이슈가 된 덕분에 이제 제주 경찰이 신상 공개 위원회 판단을 받아보기로 한 거다는. 정신을 차린 거지. 출연 진짜 잘하네. 그러네. 진짜 잘해. 말씀을 그리고 진짜 잘하시던데요? 막 진정성이 막 뚝뚝 묻어. 맞아요. 표정도 너무 진짜 좋고. 열심히 하는 거 같아. 병수가 되게 좋게 얘기하잖아. 완전 약간 진심으로 취재한 거지. 걱정하지 마. 역대 그 데일리키 작가들은 다 MBC에 간다는 전설이 있어. MBC 언제 뜨나? MBC도 그 뜰 것 같은데. 떴어요. MBC 공개 채용하더만. 아니 공개 채용이 아니라 그 뭐지? 비공개 채용이야? 아니 뭐야? 약간 서바이벌 같은 그런 거 하는 거 아니야? 아니요. 프로듀스 101이야? 그냥 공개 채용을 하는 건가? 다 공개 시간이지 뭐. 비공개 채용이야? 뭔 소리해?
공채가 공개 진행자. 그런 거 말고 약간 옛날에 아나운서 뭐 TV 나와? 그거 하듯이 강성규 서바이벌 아니래요. 어떻게 된 거야? 지금 계속 아니라고 하는데 계속 얘기해. 그럴 줄 알았다고. 계속 아니라고 하는데 계속. 왜 이렇게 좋아해? 계속 웃겨. 아 맞다. 최초 공개. 깜빡했다. 책 읽기? 아니. 송다리. 책 읽기는 어제 올라갔다 이놈아. 안 보셨다. 관심 좀. 저희 남편이 봤어요. 근데 왜 책 읽기 이러고 있어? 오늘 뭐 또 하나 했지. 김 기자의 어떤 독서에 불이 붙은 인생에서 이렇게 책벌레가 된 적 없지. 이렇게 책 읽으면 재밌어요? 재밌어. 아 근데 책이 또 읽으면 책 자체의 재미보다 그러면- 책 읽는 나 자신이 자랑스러워서 그러면 좀 평소에 읽어요. 목요일만 읽지 말고. 나 자신이 약간 좀 자랑스러워. 아 책을 읽는데. 책 읽는 내가 너무 멋져. 이번이 저번 거보다 반응 좋던데? 반응은 더 좋네. 아니, 나는 그런 적 없는데. 뭘 그런 적 없어. 내가 계속 지리산가 생각나고 진짜. 그게 아니라 나는 이제 밥 먹을 때도 혼자 죽상하고. 아, 여기까지. 고추장찌개 누구랑 먹었어요, 근데? 아, 저요? 갑자기 먹고 싶어. 맛있었겠다. 처음 먹어봤지, 그럼. 네. 고추장찌개는 먹어봤죠. 감자 으깨갖고 먹어야 되는데. 아, 그래요. 이 약간 용암처럼 끓어오르는 고추장찌개는 고추장찌개가 전분 때문에 시원하면서 구수하고 감칠맛이 아주 좋아요. 느껴져요, 본인한테. 그래서 그 제육볶음하고 같이 먹으면 그 제육볶음의 느끼함 같은 것도 싹 없어지고 아주 그게 찰떡궁합이에요. 지금 야 너 그거 아는구나. 감자깨 먹는 거 아는구나. 알지. 그리고 돼지고기가 비계가 이만큼씩 있어가지고 엄청 맛있어. 약간 달짝지근하잖아요. 덜컥. 아, 난 양파를 때려 넣은 거야. 드레싱 없이 먹어. 왜 양- 드레싱 없이 드셨어요? 그냥 먹는 거 더 건강하게 먹고 싶어서. 뭔가 이렇게 여지를 남기지 않으려고. 근데 원래 보통 샐러드 같은 거 먹을 때는 진짜 드레싱이라도 있어야 먹으면 나도 근데 나는 거 나도 아니에요? 샐러드 먹을 때는 드레싱 안 해. 근데 아, 너무 그래요? 써. 뭐냐면 그 취지를 제대로 못 살린다는 느낌이 드는 거야. 아니 근데 내가 샐러드를 먹는 치즈를. 샐러드 먹는 그렇지 취지를 않아. 드레싱 먹는 거 밥 먹는 것보단 그게 낫지 드레싱 않지. 마요네즈 쭉쭉 짜면 뭔 아니 그거는 소용이야. 많이 짜면 안 되죠. 그냥 맛만 낼 정도로 살짝. 그럴 거면 왜 뿌려? 그러니까 어느 쪽 한쪽의 어떤 취지를 살리려면 제대로 살려. 그래서 드레싱을- 오늘 샐러드 드시고 빵 드셨냐고요. 이거 뭔 얘기냐면, 그러니까 우리가 2시 반에 회의를 해요. 네. 저녁에 구성회의를 하는데 내가 그 바삭바삭한 빵 있잖아. 응. 그 저기 바기추에 응, 응. 그걸 다 같이 먹으려고 큰 거 샀어. 응. 근데 먹다 보니 내가 그걸 다 먹은 거야. 두 장을. 응. 그래서 먹고 나서 생각했어. 그 안에 막 꿀 발려져 있고 막 그거 아니야? 꿀뿐이야? 아몬드 쪼가리랑 막 그 호보루 같은 거 막 발라져 있는 거. 응. 그거 먹었는데 2장을 내가 다 씹어 먹고 든 생각. 내가 이거 왜 이렇게 많이 처먹지? 알고 보니까 점심에 내가 샐러드를 먹은 거야. 보복 식사인가? 결국 더 많이 처먹었다. 아 속상하더라고. 점심 때 제대로 먹었으면. 그 샐러드에 드레싱을 뿌려 드세요. 갈까요? 네. 가시죠. 자 녹화 시작하겠습니다. 오늘 카메라가 왜 이렇게 가까이 있는 것 같지? 이게 살짝 자 빵 많이 사 먹어요. 빵 응. 밀가루 네. 아니야 먹어줘. 쌀빵 있어요. 쌀빵. 쌀빵. 아니야. 그냥 자영업자들 위해서 다이어트 포기해요. 분말- 포기하자. 분말은 안 돼. 분말이 살쪄. 자영업자들을 저버리는. 아니야 공깃밥 먹어 공깃밥 먹어. 김밥이랑 빵이랑 뭐가 그렇게 다르다고? 공깃밥은 덜 쪄. 그 정제되고 안 되고. 정제되고 안 되고. 하여튼 좀 두고 볼게요. 그렇습니다. 변화를. 자 그럼 저희 로고 듣고요. 저희 이번 주는 다 빡치고 우울한 뉴스밖에 없네요. 최근 많은 분들이 정말 분노한 사건인데 제주도 중학생 살인 사건. 과연 어떻게 된 일이고 왜 이런 일이 일어났는지 이거를 바로 옆에서 열심히 취재한 제주도의 그 문준영 기자 주무를 연결해서 사건의 전말 들어보도록 하겠습니다. 자 그러면 로고 주세요.
고생하셨습니다. 고생하셨습니다. 10시 끝은 우리 역대급으로 제일 친한 거 아니에요? 그러니까요. 제일 일찍 그냥. 더 일찍 난적 있습니까? 왠지 10시 제일 일찍은 3분. 아닌 것 같아. 그냥 내 말에 그냥 반대하고 싶은 거잖아. 그냥 내가 무슨 말을 하든 그냥 아닌 거잖아. 나 국민의힘이다. 아니 우리가 보통 10시 반에 끝나면 10시 반에 끝나면 일찍 끝났다 그랬는데 10시 끝나면 지금 깔끔하게 잘 끝나신 거예요? 네 끝났습니다. 네. 오늘 어떻게 녹화 어떠셨어요? 아 오늘 녹화요? 오늘 이슈가 너무 우울하고 진지하고 슬프고 잔인한 얘기밖에 없어가지고 좀 저도 약간 기분이 좀 다운됐네요. 근데 이게 사실은 이게 우리가 뉴스라는 게 사실은 사회에서 이렇게 문제되는 거를 많이 보도를 하다 보니까 아무래도 그럴 수밖에 없는데 그래도 이제 뭐랄까 재벌이나 국회의원이나 뭔가 이 거학의 잘못을 보도할 때는 우리가 좀 웃으면서 희화화하고 조롱하면서 재밌고 풍자하면서 얘기할 수가 있는데 아무래도 이런 사회적 약자가 더 끔찍한 일을 당한 이슈라거나 사회적 약자가 더 힘든 상황에 놓인 이런 거 같으면 참 우리도 아무리 우리가 유튜브에서 즐겁게 하는 콘텐츠라고 해도 마냥 또 밝게 하기 힘들죠. 그러면서도 보시는 분들이 너무 또 나까지 기분 너무 우울해진다 이런 느낌이 또 드시지 않도록 이렇게 조절을 해가면서 하는 게 힘들죠. 그 공중부 할 때랑 이거 할 때랑 좀 모드가 바뀌어요? 완전 아니면 다르죠. 다른 사람이죠. 어떻게 바뀌시는 거예요? 그때는 일단 자세도 일단 아니죠. 자세도 이렇게 하고 말투도 이렇게 안 하고 되게 딱딱하게 하고 무엇보다 공중파는 지상파는 이 약속 대련이잖아요. 상대가 뭐라고 질문할지 이미 원고에 다 나와 있고 내가 뭐라고 대답할지 다 나와 있고 그 틀을 벗어나면은 개욕 먹고 그런 거 아니겠습니까? 근데 우리는 이제 원고 보시면 아시겠지만 아예 그런 게 없어요. 그래서 자연스럽게 자기 생각을 그냥 주고받고 그렇게 진행을 하는 거죠. 그래서 사실 뭐 어떤 비극적인 사건이 있어도 지상파에서는 그냥 이런 사건이 있었습니다. 뭐 경찰은 어떻게 할 예정입니다. 이렇게 얘기를 하고 또 끝나지만은 우리는 시청자들이 어떤 느낌이실까? 그리고 우리는 이렇게 느낍니다. 그러니까 뭔가 인간적으로 뭔가 공감의 어떤 그런 장을 좀 마련한다는 그런 생각을 많이 해요. 그래서 보시는 분들이 아유 참 기자가 저렇게 말하는 거 보니까 정말 정말 슬픈 일이구나. 뭔가 더 약간 몰입될 수 있고. 그래서 어떻게 생각하면은 기자가 저렇게 보면 너무 객관적이지 않은 거 아니야? 라고 생각할 수도 있고 너무 중립적이지 않은 거 아니야? 라고 생각할 수 있지만은 또 거꾸로 보면은 반대로 생각하면 또 기자가 되게 이 사건에 대해서 다른 사람들에게 공감을 주고 이거에 대해서 많이 더 알리려는 진정성이 있구나 이런 거를 좀 전달할 수 있는 그런 요 밸런싱을 좀 하면서 진행을 하려고 노력하고 있어요. 지금 유튜버로 가는데 본인한테 잘 맞는 옷이라고 생각해요. 취재 기자보다 훨씬 나은 것 같아요. 취재 기자면 답답해. 답답하더라고요. 이분들한테 좀 이분들도 아니요 이분들 저 다 좋아해요. 이분들 감사하게 생각하고 있습니다. 네. 그 유튜브의 매력. 유튜브의 매력 너무 많은데 이게 뭐랄까요 그 지상파 뉴스에 나가고 나면 주변에서 연락이 와요. 아 뉴스 잘 봤다. 또 우리 부장이 칭찬을 해주거나 또 팀장이 야 이건 좀 틀렸어 그렇죠 하거나 그런데 그 사람들로부터밖에 이제 소통이 안 되는 거죠. 근데 이제 유튜브를 하면은 바로바로 밑에 내가 한 이야기나 우리가 하는 이슈에 대해서 뭐 몇백 개씩 댓글이 달리고 그분들이랑 또 라이브를 하면서 또 소통하는 경우도 많이 있거든요. 그러니까 시청자들이 어떻게 생각하는지 또 내 생각은 어떤지 이거에 대해서 좀 바로바로 이제 이야기할 수 있고 그러면서 나의 부족함과 또 상대방의 오해와 이런 거를 잘 소통할 수 있다는 그런 게 사실 가장 큰 매력이죠. 네, 그리고 이 지상파는 그렇게 이 지적하는 분들이 많아요. 엄청 많아요. 그리고 지적을 하는 게 제도화되어 있어요. 이른바 이제 그 뭐지? 심의평을 무조건 나오거든요. 심의를 안 봐. 우리에게 심의는 댓글로 시청자들이 야, 지난번에 이렇게 하는 건 너무 좀 심했던 것 같아. 야, 이런 건 그런 쌍욕을 하면 되겠니? 그러면 그거 안 되겠구나라고 생각하죠. 전 사실 뭐 심의위원 분들보다 시청자들의 댓글을 더 중요하게 생각하는 편입니다. 댓글을 읽어주는 기자들을 좀 한마디로 표현한다면 댓글 읽어주는 기자들이죠. 댓글 읽어주는 기자들을 한마디로 표현한다면 댓글 읽어주는 기자들인 거예요. 이게 이제 그 전까지는 이제 기사를 쓰면 댓글을 보고
뭐 오해하는 경우도 있잖아요. 이거 뭐 나를 기자의 어떤 의도를 막 곡해하는 댓글도 있을 수 있고, 아니면 내가 잘못한 거를 지적하는 댓글도 있을 수 있는데, 그냥 보고 그냥 기분 나빠하거나 이건 내가 틀렸네 이렇게 생각하고 말았지만은, 이제는 이거에 대해서 우리가 한 번 더 얘기를 해주니까 한 번 더. 그래서 저희가 이제 오프닝에서 농담같이 이제 막 4차 언론혁명 얘기를 거창하게 하는데, 저는 이게 앞으로 언론이 가야 할 길이라고 생각을 해서 4차 언론혁명이라고 생각을 한 거예요. 그래서 이게 액션, 리액션, 다시 리액션 이게 계속 왔다 갔다 하는 그런 언론이 돼야 이제 시청자들에게 더 앞으로 신뢰를 줄 수 있지 않을까. 왜냐하면 정보가 너무 많은 시대이기 때문에 기자가 옛날에 틀려면 사람들이 틀렸다고 생각 안 했어요. 왜냐하면 야 TV에 나왔어 이게 그냥 정답이었던 시대가 있었으니까. 근데 지금은 그렇지 않죠. 지금은 시청자들의 수만큼 더 전문가가 늘어나고, 그럼 이제는 제 생각에는 틀리지 않는 언론보다 틀린 걸 빨리 인정하고 고치는 언론이 더 신뢰를 줄 수 있지 않을까? 그런 생각이 들었어요. 그거의 시작을 저는 이제 우리 유튜브에 댓글 읽어주는 자들로 시작을 한다고 생각하고 있습니다. 구독과 좋아요를 위해서 한마디 어필하신다면. 와서 보시고 이 재미가 있으시면, 제가 이제 카메라 억지로 하는 걸 엄청 싫어합니다. 그래서 와서 한번 보시고 재미가 있으시면 꼭 봐야겠다 얘네 응원해주고 싶다 그러면 뭐 구독 버튼 눌러주시면 후회하지 않으실 겁니다. 많은 분들이 이미 누르셨기 때문에 재밌게 봐주시면 되겠어요. 기자님, 네. 자 오늘 조금만 훌륭한 이야기가 앞에서 나와서. 네. 기자님 가시면 안 돼요. 네. 지금 하신 지 얼마 되신 거죠? 저는 처음 시작할 때부터 같이 했으니까 3년 됐어요. 3년이요? 네. 그쵸, 저희 3년 됐죠. 그러니까. 처음에 어떻게 하게 취재하게 되신 거예요? 처음에 네. 선배가 밤에 자냐고 연락 와가지고 안 잔다고 했더니 네. 기획안을 하나, 한 장짜리 기획안을 보내더라고요. 봤더니 너무 재밌겠다 싶어서 같이 동참하게 됐습니다. 처음에 이렇게 선뜻 하기가 쉬웠나요? 그렇게 어려운 결정은 아니었어요. 왜냐면 그때 이제 막 저희가 막 파업 끝나고 막 이럴 때여가지고 뭔가 변화를 좀 줘야겠다. 그리고 사람들이랑 어떤 소통을 할 수 있는 방법을 찾아야 되겠다 이런 생각 되게 많이 했었고, 그리고 저희가 그때 무슨 그 뭐 촛불 집회나 이런 데 가면은 그 이제 시민들이 되게 혼을 많이 냈던 때였어요. 기자들 막 이렇게 둘러싸여가지고 이렇게 뭐 욕이나 이런 것도 되게 많이 듣기도 하고, 그래서 저도 막 그 어디 되게 높은데 옥상 같은데 올라가가지고 몰래 중계하고 막 이랬던 기억이 있거든요. 그래서 그게 되게 아픈 경험이었고, 뭔가 이제 그 우리가 이제 자초한 어떤 아까 말씀드렸던 이제 신뢰도가 떨어진 게 결국 기자들이 자초한 측면이 있는 거잖아요. 그거를 어떻게 해서든 좀 개선해봤으면 좋겠다 이런 욕구가 되게 컸을 때였거든요. 그래서 해보자, 뭐든 해보자 이런 생각이었어요. KBS 내에서 뭔가 변하고자 하는 그런 열의가 있는 거예요? 목소리가 있는 거예요? 그러니까 저를 KBS를 대표하는 기자라고 보시면 안 돼요. KBS에 이제 여러 기자들이 있는데 네. 이제 각자 그런 신뢰도를 높이고자 하는 목적은 다 같을 거고, 그 지향하는 바를 위해서 각자 개인이 어떤 노력을 할 것인가는 아마 방법은 다 다를 텐데, 저는 뭐 뉴미디어 시대고 유튜브를 통해서 조금 더 시청자들이랑 밀접하게 접촉할 수 있는 기회가 있고 소통할 수 있는 기회가 있으니까 이거 괜찮은 아이디어다라고 생각을 한 거죠. 이게 달라요? 공중파랑 이게? 그쵸. 일단은 공중파는 던지면 반응이 없잖아요. 물론 이제 인터넷으로 저희가 기사를 노출하지만 그건 이제 이제 댓글 반응들도 그 시청자들이 그냥 일방적으로 던진 어떤 리액션에 불과하고 그게 이제 핑퐁이 되지는 않거든요. 근데 유튜브를 통해서 하면
뭔가 이제 채팅도 저희가 할 수 있고요. 그러면 직접 거기서 소통을 할 수 있고 처음에는 저희가 구독자가 얼마 안 됐을 때는 일일이 다 대댓글을 달았어요. 그러니까 아 이렇게 생각하는 사람이 있으면 아 그렇게 생각하실 수도 있는데요. 이거는 이렇고 저건 저렇고요. 혹은 뭐 그 기자가 지금은 이제 전문가인 시대는 아니거든요. 기자보다 훨씬 더 어떤 분야에 대해서는 더 많이 알고 있는 전문가들이 있기 때문에 그분들의 어떤 그 전문적인 지식이나 이런 거를 또 댓글로 듣고 그게 또 나중에 기사에 반영되기도 하고 심지어는 그렇거든요. 그게 선순환이 이 매체에서 훨씬 더 잘 이루어진다는 거죠. 지상파보다. 예전에 기자가 가장 세상에 똑똑한 거예요. 그런다고 착각을 하고 그런 줄 알고 있었죠. 네. 뭐라고요? 그러니까 기자가 가장 똑똑하다고 생각하고 네. 기자가 전문가라고 생각하고 이제 그런 권위 의식에 취하기도 하고 그것 때문에 그런다고 착각을 많이들 하고 있었죠. 네. 이게 지금 이게 변화하는 거. 지금은 훨씬 더 뛰어난 사람도 많고 정보가 이미 넘쳐나는 시대고 그렇기 때문에 지금은 이제 그런 권위의식을 내려놓을 때가 됐고요. 그리고 실제로 유튜브를 하면서 이제 댓글이나 이런 데서 올라오는 더 다양한 생각들 그게 토대가 돼서 또 좋은 기사가 나오기도 해요. 네. 그래서 뭐 저희도 방송하면서 방송 어떤 방송 이제 나가고 나서 사람들이 이제 댓글이나 뭐 이런 걸 달리는 거 보면 뭐 오기정 기자님, 정윤욱 기자님, 김기아 기자님 이거 취재해 주세요. 뭐 이런 얘기를 하면 실제로 그걸 취재해 보면 또 얘기가 더 나가기도 하고 네, 그런 경험들이 많아요. 말씀하셨지만 유튜브의 매력을 좀 짧게 표현하시죠. 유튜브의 매력은 날 것에 있는 것 같아요. 저희가 이제 지상파 기자로서 이제 취재도 하고 하지만 거기서 요구하는 어떤 KBS 기자 역할이라는 거 있잖아요. 근데 우리는 모두가 다 각자의 아이덴티티를 가지고 있는 사람들이니까 그 껍데기에 갇혀서 이제 그런 것들이 좀 잘 발현이 안 되고 하다 보면 그냥 기계적으로 하게 되는 것 같거든요. 근데 이제 유튜브의 매력은 이제 날 것, 그러니까 그 자체로 나라는 그 사람 자체로 평가받고 보여주고 소통하고 이런 게 가능한 매체인 것 같아요. 그럼 KBS 대에서는 요분 지금 네 분 뿐인가요? 네 분만이 유튜브를 하시는 건가요? 일단 한 명이 더 있었는데 그 친구는 이제 되게 바쁜 부서에 가게 돼서 참여를 하지 못하게 돼서 지금은 이제 김기아 기자, 정윤욱 기자, 저 이렇게 셋이서 하고 있어요. 다른 유튜브 있죠? 있어요? 다른 유튜버들 네, KBS 내에서 네. 네네네 아 있어요. 더 있죠. 많지는 않은데. 많이 시도하려고 노력을 많이 하고 있어요. 오케이. 네. 더 하실 말씀 있으세요? 예, 저 카메라 보시고 저 좋아요와 구독을 위한 자, 한마디. 좋아요와 구독은 사랑입니다. 자, 제 오디오랑 네. 겹쳤어요. 네, 한 번만. 네. 좋아요와 다시 할게요. 댓글 읽어주는 기자들 좋아요와 구독은 사랑입니다. 존나 못하네 진짜. 그렇게 못하네. 잘했으면 내가 연기를 했겠지. 다 뽑아먹고 가겠다 이런 취지로 지금 우리 하지만 여기서 인터뷰에 실제로 나가는 거 같습니다. 그러니까 10초에 불과했다고 한다. 다 니들이 했던 짓이야. 돌려받는 거야 우리가. 쓸 말들이 많은데요. 음. 네, 쓸 말들이. 네. 오늘 어떠셨어요? 오늘 녹화는? 오늘은 좀 저희 방송의 특징이 네. 좀 살리지 못한 아까 뭐 보셨겠지만 아이템 자체가 너무 무겁기 때문에 저희가 리액션도 풍부하게 할 수가 없었고 네. 그냥 좀 경청하는 좀 드문 방송이었습니다. 그래도 TV에 자주 나오셨잖아요. 그 모습하고 여기 모습은 좀 다르신 것 같아요. 너무 다르죠. 네, 전혀 이런 거 안 하게 생기셨는데. 난 뭐 하게 생겼어. 그러니까 이게 유튜브의 특징이기도 한데 이제 제가 앵커를 하면은 앵커라는 역할 안으로 제가 이렇게 들어가는 느낌이 강하거든요.
이미 요구되는 어떤 역할에 대해서 맞춰가고 맞추지 못하면 내가 좀 자질이 좀 부족한가 하는 내가 아닌 좀 다른 자인데 여기서 그냥 저로서 발언을 할 수 있으니까 관점을 가질 수 있는 유일한 공간이죠. 방송이랑 비교를 한다면 방송에서는 관점을 가지면 안 되는 그래서 좀 잘못된 미디어 환경이라고 생각하고 그걸 고쳐 나가야 되는 과정이라고 보는데 아직은 그 괴리가 크기 때문에 전혀 다른 자일 수밖에 없는 불행한 현실인 것 같습니다. 이 KBS 내에서 모든 분들이 이걸 하신다고 좋게만 보지는 않을 것 같아요. 좋아하시는 분은 물론 있겠지만 또 쓴소리 하는 선배들도 있으세요? 쓴소리를 하면 오히려 다행이고 네. 쓴소리를 하면 이제 어쨌든 뭔가 개선을 네. 바라는 분들이니까 그건 네. 반가운 분들이죠. 고깝게 생각하고 네. 싫어하고 네. 망했으면 좋겠다 이런 분들도 많죠. 네. 그리고 그러니까 이제 좀 순화해서 말씀을 드리면 이게 바람직하지 않다고 생각하는 기자들도 저는 많은 정도가 아니고 반 이상이라고 생각해요. 아직까지. 그리고 여전히 조심해야 될 게 너무나 많기 때문에 그런 게 없다면 김기아 기자가 이걸 편집을 할 필요가 없겠죠. 그냥 저희가 하는 그대로 방송을 하면 되겠지만 여전히 너무나 많은 좀 시선들을 조심해야 되기 때문에 그게 사실은 갑자기 질문 주셔서 놀랐는데 네. 제일 힘들고 어려운 부분인 것 같아요. 같아요. 예. 근데 이게 좀 하다 보면 매력이 느끼세요? 매력을? 그러니까 이제 매력이라기보다 저는 좀 사실 놀랍고 당황스러운 지점인데 네. 저는 이렇게 구독자 여러분들 늘 묻고 싶어요. 왜 우리를 왜 좋아하세요? 라고. 네. 그러니까 이게 최초 공개라고 이제 저희가 편집을 마치면 김기아 기자가 이제 처음 공개를 하면서 네. 채팅을 실시간으로 하거든요. 막 1000분, 2000분이 들어오시고 또 재작년에는 벌써 2년이 지났지만 이제 공개 방송을 처음으로 했는데 저는 하지 말자 그랬어요. 누가 오겠냐. 무슨 연예인도 아니고 또 유튜브 스타들도 아니고 그래. 제일 재미없는 KBS의 기자들 누가 본다고 오겠냐. 근데 저희가 그 KBS 공개홀, 그 라디오 공개홀 뭐 작은 규모이긴 하지만 거의 꽉 찰 정도로 많은 분들이 오셔서 굉장히 막 웃고 박수치고 이제 지금도 이해가 안 돼요. 그래서 그런 이건 이제 소통을 넘어선 어떤 교감과 공감의 과정인데 굉장히 우리 특권이죠. 저희는 그걸 누려보고 있으니까. 그리고 이제 저희한테 굉장히 또 기자로서 살아가는데 큰 반성의 계기도 되고 이런 경험들이 좀 많이 확산이 됐으면 좋겠는데 아직도 좀 많은 기자들은 거기에 대해서 그러면 안 된다고 거꾸로 생각하는 것 같아서 조금 이게 좁혀지는 과정이 앞으로 있었으면 좋겠습니다. 그냥 일반 기자와의 소통과 이 유튜버의 소통이 조금 다르단 말씀이신가요? 그러니까 기자끼리의 소통이라는 말씀. 아니 그 일반 대중과. 아 그렇죠. 그러니까 저는 아직도 이제 그 좀 이해를 하려면 좀 더 시간이 필요하고 공부를 해야 될 것 같은데 기자로서 제가 이렇게 뭐 제 캐릭터라든가 사적인 이야기를 하는데 뭐 그래 본 적도 없고 기자가 기사로만 뭐 발언을 하니까 그러니까 기자는 기사로서 사회에 얘기해야 된다 이렇게 배워온 입장에서는 기자가 기사 외적인 이야기를 하고 기사에 대한 좀 모니터를 하고 비평을 하고 이제 한 걸음 더 나아가서는 개인적인 생각이나 또 사생활의 영역에도 가끔 이제 뭐 담을 때가 있고 이런 거를 경청해 주는 거는 기자로서는 경험할 수 없는 소통인 것 같아요. 가장 재밌던 거는 반듯하게 저는 결혼을 하시고 좀 애도 있고 했는데 얹혀 사시는 눈치 보시는 그게 너무 재밌더라고요. 그러니까 이제 너무 재밌어요. 유튜브니까 또 달리 보이죠. 예, 뭐 사실 저희가 시작할 때 근황 물어보잖아요. 그것도 사실 근황을 묻는 것도 저는 처음에 속으로 이걸 왜 우리가 무슨 라디오 스타처럼 처음에 우리가 이렇게 오프닝을 얘기하면은 뭐 재밌으면 모르겠는데 그것도 뭐 또 유튜브 같은데 스타들이 있잖아요. 그런 정도의 존재감도 아니고 왜 우리의 근황을 시간을 할애해서 사람들이 보겠나 하는데 이제 그게 어떤 이렇게 뭔가 경청할 만한 이야기라서가 아니고 애정을 갖고 보는 캐릭터의 그냥 사적인 이야기를 역시 애정을 갖고 들어주시고 거기서 재미를 느끼고 저희도 거기에 대해서 반응하고 제가 몇 년 봤지만 그 유튜브 보면서 가장 매력을 느꼈어요. 그러니까 뭐 그게 유튜브만 이제 아직까지는 근데 저는 그게 좀 이제는 공중파나 지상파를 통해서도 그런 소통이 가능했으면 좋겠는데 뉴스의 영역에서는 아직 좀 갈 길이 먼 것 같아요. 앞으로 이제 추구하시는 방향이 있다면 그러니까
저희가 추구한 그러니까 저희가 유튜브를 하면서도 어쨌든 KBS 기자라는 정체성을 갖고 있기 때문에 아까 말씀드린 대로 저희가 댓글 읽어주는 기자들 안에서는 관점을 갖고 얘기를 할 수가 있다는 관점이라는 게 많은 분들이 오해하시지만 편파적이거나 주관적으로 마음대로 멋대로 얘기한다는 말씀이 전혀 아니고 사람이라면 누구나 관점이 있지 않습니까? 옳다 그르다를 판단하는 거기에 대해서 이제 설득을 하거나 소통을 하고 저희가 때로는 틀려서 틀림을 지적받고 또 반성을 하면서 인정을 하면서 이제 더 좋은 방향으로 나갈 수 있다고 믿는데 뉴스도 좀 이제 그런 관점이 이제 계속 녹아 들어갔으면 좋겠어요. 뉴스라는 것이 특히 이제 저희 KBS 뉴스는 굉장히 무색무취해야 되고 생각을 좀 드러내는 거에 있어서 대단히 보수적이고 그런 측면들이 있는데 생각을 뭐 이렇게 여과 없이 드러내야 된다 그런 말씀이 아니라 정말 사람의 생각 네. 눈으로 사안을 바라볼 때 생길 수 있는 여러 반응들을 조금은 같이 가져갈 수 네. 있는 조금 이렇게 맞아요. 편한 이렇게 듣고 얘기할 수 있는 이게 어떤 이렇게 일방적으로 이렇게 쏟아져 내리는 정보가 아니라 좀 그런 약간 유튜브의 장점도 계속 좀 절충이 됐으면 좋겠어요. BBC나 CNN 그 앵커들은 참 부드럽거든요. 부드럽고 때로는 막 되게 또 막 무섭고 이게 네. 약간 사람 같죠. 막 잘못된 건 화도 내고 또 뭐 이렇게 같이 울기도 하고. 근데 약간 로봇 같잖아요. 저희 뉴스는. 네. 오케이. 자 마지막으로 자 구독과 좋아요를 해서 내가 어떻게 알아보겠어? 제가 이걸 잘 안 하는데 네, 카메라 아 이거 제가 이거 방송에서도 쑥스러워 잘 안 하는데 이게 구독과 좋아요를 부탁을 드린다고 해주실까요? 어필하셔야죠. 보시고 아니 근데 구독 좋아요를 일단 처음 봐야 하실 텐데 보셨으면 한 3번은 봐야 저희가 재미가 없을 때가 있거든요. 3번은 보시고 구독 좋아요를 해주시면 적어도 끊진 않으실 것 같아요. 저희가 많이 구독하다가 끊다 하시니까 3번만 봐주시고 3번째 구독과 좋아요를 해주시면 길게 가주실 수 있어요. 구차하지만 한 번만 3번만 구독 좋아요 부탁드리겠습니다. 끝났습니다. 아말 많네. 고생하셨습니다. 아 재밌어요. 구차하다 네 정말. 아니에요. 감사합니다. 구질구질해. 수고하셨습니다. 고생하셨습니다. 네. 아, 멋진 분들이에요. 네. 아니면 좀 장시간 그냥 네, 아닙니다. 심야 시간에 오해했습니다. 저희 여기 감사합니다. 정리하고 또 가야 네. 돼가지고. 그리고 기자님, 김 기자님 나중에 네 말씀드릴게요. 예, 그 일정 잡아서 네, 네. 뭐 따로 또 해요? 딱 인터뷰를 또 제가 드릴 말씀 다 이게 다 나왔는데 이러면 이제 10초씩 나가는 거지. 얼마나 그동안 우리가 피해를 아 멀리 저 배웅을 못 나가지고. 빨리 배웅 나가야지. 이거 끝나면 뭐하노? 10시 반이에요, 결국. 그래서 결국 10시 반에 끝나는 거 똑같구만. 그렇습니다. 아니지 긍정적으로 생각해야지 11시 반에 끝날 뻔했잖아. 턱을 빼면서 웃으면 안 나는 생기는데. 그 기화형 다이어트는 대단히 그 자기 정신승리 다이어트다. 아 근데 밀가루랑 튀김만 안 먹어도. 아니, 그러니까 이제 하여튼 결과를 보자고. 결과? 그렇게 어쨌든 자기 방식대로 해서 살이 빠지면 뭐 성공인 거잖아. 선배는 빼는 게 아니라 유지어트 아니에요? 두 분이 비슷하면 어떡해요? 다이어트를 했는데 결과가? 선배는 다이어트 안 해도 되잖아. 나는 얼굴 살이 여기가 막 쪘다고 사람들이 그래갖고. 그거는 이거 땡겨요 그냥 레이저로. 리프팅. 레이저로 이렇게 착붙하게 하는 거 있잖아. 레이저로? 또 그런데 또 그 실로 하는 게 아니라 아, 실 말고 레이저로? 레이저로 이렇게 해가지고. 보톡스 아니고? 아 아니고 여기 V 라인 딱 이렇게 착붙. 레이저로 쏘면 타. 윤곽 이렇게 딱 생기게. 그걸 레이저로 하는 거야? 네. 어... 울세라 같은 거. 유정이 너 지금 방금 이렇게 하니까 생기는구나. 그래서 그러니까 그걸 때린다. 아니 그걸 추구하는 거지. 그렇게 되는 걸 추구하는 거지. 네. 아. 저는 노력으로 이뤄낼. 그러니까 쭉 빼면 되겠네. 그러면 쭉 빼면 되겠네. 나도 쭉 빼려고. 난 뱃살 때문에. 나 얼굴은 뭐 뱃살 때문에. 배가 나와. 그러니까 그 나트륨을 먹으면 안 된다니까? 선배는 빼지 말고 빼면 없어 보여. 그러니까 이걸 그냥 레이저를 하는 거죠. 선배는 그래서 뭐뭐 안 먹어요? 응?
나 아침에 계란 2개 먹고 점심은 평소에 밥만 먹고 저녁 때는 샐러드 먹고. 이번 선배 살이 되게 많이 빠지신 것 같아요. 자, 이번 주 녹화도 이렇게 끝이 났습니다. 아, 벌써 이번 깜짝이야. 주에 너무 어이씨. 우울한 내용만 있어가지고 정말 슬픈 녹화였던 것 같아요. 그래서 지금 다큐팀들이 오셨는데 저희가 평소에 이렇게 좀 발랄한 모습을 많이 보여드렸을 텐데 그러지 못해서 다 편집될 것 같습니다. 다시 오셨으면 좋겠어. 오늘은 약간 좀 평소의 모습이 전혀 아니어서 맞아요. 표준적인 녹화 현장을 보여야 되는데. 예. 하지만 이것도 운명이겠죠. 그래도 운명이다. 어쩔 수 없습니다. 김 기자 이번 주 녹화 책 다 읽었나요? 읽어야죠. 화요일이니까 읽었을 턱이 있나? 아니 단편이잖아. 다음부터 목요일에 단편이니까 달리기 내일 시작하는. 오늘 읽을 수도 있어요. 그 내 이러면 안 읽겠다는 거죠. 컴퓨터 책상 옆에 딱 있어 지금. 책을 샀어요? 책은 옛날에 샀어요. 옛날에 봤어요 이미. 아니, 당연히 옛날에 봤겠지만 네, 이제 네. 새로 봐야 될 거 아니에요. 새로 봐야죠. 그 독서를 언제 할 계획이에요? 이제 오늘 밤. 오늘 밤 내일 밤. 아니, 옆에서 너무 괴로워 보기가. 아니. 목요일 되면 우기 쭉 쳐져 있어. 오늘 집에 가면 책 봐야 된다. 아니. 목요일에 아니 내일. 아니 오늘. 그렇게 볼 거야. 걱정하던 그 에피소드가 꽤 그래도 반응이 좋던데. 아니 저는 근데 걱정한 게 조회수 걱정이 아니라 그 녹화를 하고 났는데 뭔가 내 이 생각대로 안 된 게 딱 느껴져가지고 그래서 그랬던 거지. 왜냐면 내가 하고 나서 뭐 조회수가 이렇게 좋게 나왔지 그래서 그런 게 아니에요. 그런 게 아니라 뭔가 하고 나서 무슨 소리야. 재미없을 것 같다. 나중에 이제 밥 먹고 올라가갖고 자기 부서 가갖고 개망했다고 한 건데 다 들었는데. 그러니까 이게 하고 나니까 이게 딱 아는 거지. 아 이게 뭔가 흐름이 좀 산만했구나. 이게 녹화를 하고 나면 알잖아요. 그걸 딱 그래서 아 이거 어떻게 해야 되나 좀 막막했던 그런. 그래서 밥도 잘 안 넘어갔죠. 뭐 하여튼 그거에 걱정했던 거에 비하면 그래도 반응이 왜냐면 여러분들이 저를 이제 위로해 주시려고 이제 그런가? 저는 이제 늘 그렇게 약간 좀 이렇게 거리를 두면서 그렇죠. 위로받지 않으려고. 위로받지 않으려는 위로한다는 말. 그리고 위로하는 말에 자꾸 아 그런가? 괜찮나? 이러면 안 돼. 자꾸 정신승리할까봐. 정신승리하면 안 돼. 뭐 좋은 태도긴 한데 또 너무 자기를 책으로 한번 학대하고 더블 학대. 편집한 뒤에 또 괜찮다는데 자꾸 또 아니라고 하고 스스로를 학대하는. 아닙니다 뭐. 좋게 보였으면 좋겠고. 저는 사실 이거 뭐 그런 거에 사실 연연하지 않습니다. 연연하지 않고 그냥 녹화도 마찬가지예요. 녹화를 했는데 그날 좀 별로면 집에 가서 계속 그 상태야. 근데 그건 뭐 어쩔 수 없죠 뭐. 만드는 사람이 뭐 그래야지 뭐. 걱정 마십시오. 오늘 녹화는 괜찮으셨어요? 별로였어. 별로였어요? 그러니까 나는 큰일 났네. 오히려 제주는 괜찮은데 친구가 조금 아니야 그런 거 아니고 뭔가 다음 주도 더 재밌게 하겠습니다. 안녕. 빠밤.